เปิดคลิปขึ้นมาก็อยู่กุฏิเนาะ มื้อนี้ได้มีโอกาสได้มารีวิวกุฏิที่สร้างใหม่ ช่างก็บ่ได้มาเฮ็ดงานต่อตั้งแต่ก่อนสงกรานต์เนาะ เท่าเดี๋ยวนี้ยังบ่ทันมาอยู่ เพราะว่าช่างก็ติดงานเฮ็ดกำแพงอยู่ทางวัดป่า ก็เลยบ่มีเวลามา มื้อวานมื้อก่อนเนี่ย หลานก็มาติดหน้าต่างให้พี่น้อง ทางด้านหน้านี่สามบาน ก็บ่ได้ถ่ายวิดีโอเนาะ หลานมาติดให้ ทางด้านข้างนี่ก็สองบานพี่น้อง ด้านข้างนี่สองบาน ก็เป็นหลาน ลูกหลานเขามาเฮ็ดให้ มาติดให้ แล้วก็ใส่ประตูให้พี่น้อง ใส่ประตูให้ ประตูก็ความสูงก็ 2 เมตร 2 เมตร แต่ว่าฝาก็บ่ทันได้ฉาบอยู่พี่น้อง บ่ทันได้ฉาบอยู่ ห้องน้ำก็บ่ทันได้แล้ว บ่ทันได้ฉาบ โถส้วมก็ยังบ่ทันได้ใส่พี่น้อง ยังบ่ทันใส่อยู่ ก็ประมาณนี้ บางเว็นนี่ก็ได้มาต่อน้ำเข้าแล้ว ต่อน้ำเข้า ก็ซื้อก็ต่อมา มาต่อน้ำ ลืมซื้อไอ้ข้อต่อสามทางเนาะ ขาดอยู่ตัวหนึ่ง ต่อน้ำเข้าทางใน อีกฝั่งนี้ก็ต่อเข้าอีกก๊อกหนึ่ง ก็เป็นสองก๊อกพี่น้อง สองก๊อกทางใน สองก๊อกทางในพี่นะ นี่ก๊อกหนึ่ง นี่ก๊อกหนึ่งพี่นะ สองก๊อก ใส่สองก๊อก ก็ประมาณนี้ นี่นะ อย่างนี้ ปูนก็เหลืออยู่ประมาณสามสอบเนาะ ที่เหลือสามสอบก็เอาผ้าเตียนปกไว้ กันความชื้นพี่นะ ครับ แล้วรอยแตกรอยร้าวนี่ก็สิเอาปูนยา เอาปูนยาเอาพี่น้อง มื้อนั้นก็ซื้อกาวมา ซื้อกาวมายา ก็ได้สองสาม ฝั่งทางนี้ก็ใส่กาวยา กาวยา นี่ก็กาวยาเอาพี่น้อง รอยแตกรอยร้าว ยากาวเอา กาวหมด ได้หกหลอด บ่พอพี่น้อง ยังฝั่งนี้ ฝั่งนี้ กาวบ่พอ ก็คงสิได้เอาปูนเอาละ เอาปูนยาเอา พุ้นละ ลูกหลานน้องนุ่งเขามาฉาบให้พุ้นละ จั่งสิได้เอาปูนให้ หินทรายก็ยังเหลือประมาณส่ำนี้ละ ที่มันเหลือก็สิได้เทฝั่งทางหน้านี่ออกไป ออกไปมุมนั้น เทบ่ทันแล้ว เทพื้นบ่ทันแล้ว ออกมามุมนี้พี่นะ หินก็ยังอยู่รถหนึ่ง จั่งสิพอเอามาใส่นี่ สิได้เทพื้นออกมาอีก รอบนอกนี่พี่น้อง เสาก็สิต่อออกมาอีกต้นหนึ่ง ให้ต่อออกมาอีกต้นหนึ่งพี่น้อง ต่อออกมานี่ เพราะว่ามันเวลาฝนตกมันสาดเข้าไปนี่นะ อาจสิต่อเถิบทางหน้านี่ออกมา ต่อออกมานี่นะ เวลาฝนตกฝนนั่น ฝนสาดฝนนั่นบ่ได้เปียกเนาะ ก็ประมาณนี้พี่น้อง สำหรับหน้าต่างกับบานประตู หน้าต่างห้าบาน แล้วก็ประตูบานหนึ่ง ก็เป็นเงินของทางเจ้าภาพเนาะ ที่เพิ่นสมทบมา แต่ก่อนสงกรานต์พู้นละ เพิ่นสมทบมา ช่างบ่ได้มาเฮ็ดให้ ก็เลยบ่ได้ซื้อมาไว้ แล้วก็ได้ไปซื้อมา 2-3 มื้อคืนหลังเนาะ ไปซื้ออยู่อำเภอบ้านดุง หมดประมาณ 3,000 กว่าบาท 3,360 บาท 3,360 บาทพี่น้อง ก็ประมาณนี้ ก็ยังเหลืออยู่ฉาบปูนเนาะ จะได้ซื้อปูนเข้ามาอีกจัก 10 สอบ อีก 10 สอบนะครับ กับสี ให้ทาสี สีอีกถังหนึ่ง ก็สีรองพื้น สีรองพื้นกับสีทา สำหรับพื้นนี่ก็สิทาสีเอาดอก สิซื้อสีไอ้กับทางในนะ ซื้อสี สีลายหินอ่อน เพราะว่ามันประหยัดกว่าปูกระเบื้องเนาะ ปูกระเบื้องก็หมดหลายพันเนาะ ก็ซื้อสีลายหินอ่อนเนี่ย ถังใหญ่เนี่ยก็ประมาณจัก 2,000 กว่าบาทนี่นะ ถังใหญ่ 2,000 กว่าบาท ก็ประหยัดรายจ่ายลงไปอีกเนาะ เพราะว่าปัจจัยก็ได้จากญาติโยมละ ได้จากเจ้าภาพเจ้าศรัทธาญาติโยม ผู้เพิ่นมีจิตศรัทธา อยากจะสร้างนำ อยากจะร่วมเป็นเจ้าภาพสร้างนำ เพิ่นก็ออกมาคนละพันสองพันนะพี่น้อง ก็ประมาณนี้ ก็ยังเหลือ ยังเหลืออยู่ ยังขาดเจ้าภาพอยู่เนาะ ขาดเจ้าภาพ ขาดปูนอยู่ 10 สอบพี่น้อง ปูน 10 สอบ กับรวม สิรวมเทิงไอ้เทออกมาทางนอกนี่ล่ะ เทออกมาทางนอกนำ ทั้งหมด 10 สอบ ปูน 10 สอบ ทรายอีก ทรายอีกจักคิวหนึ่ง ทรายอีกคิวหนึ่ง แต่ว่าหินอีกคิวหนึ่งเนาะ หินก็ประมาณ 700 กว่าบาท ประมาณ 700 บาทนี่ละหิน ถ้าหากเพิ่นบ่ขึ้น เพราะว่าก่อนสงกรานต์นั้น มันประมาณ 700 หินภูเขานะ หินลูกรัง หินภูเขา ประมาณ 700 บาท แต่ว่าทรายนี่ คิวละ 300 บ่ ทรายเนี่ยคิวหนึ่ง 300 ก็จะได้เอาทรายมาเพิ่มอีกจัก 2 คิว คือสิพอดอก 2 คิวกับเทิงฉาบนำเนาะพี่น้องเนาะ ก็ประมาณนี้เนาะ ก็สิได้เดินสายฟืนสายไฟ หลอดฟืนหลอดไฟเข้าไป เฮ็ดให้มันแล้วทั่วโลดดีเนาะ ก็ยังขาดเจ้าภาพอยู่เด้อ ก็ขอเชื้อเชิญเจริญพรเด้อ เจ้าภาพศรัทธาผู้ใดมีจิตเป็นบุญเป็นกุศล อยากจะสร้างกุฏิ ฝากฝังไว้ในพุทธศาสนา พระภิกษุสงฆ์เป็นที่พักของครูบาอาจารย์ ภิกษุสงฆ์เพิ่นมาพักมานั่นก็เพิ่นก็ได้อาศัยพักในกุฏิหลังนี้เนาะ สร้างไว้ให้อยู่ ฝากฝังไว้ ไว้เป็นเจ้าภาพ อยากจะร่วมทำบุญนำก็ขอเชื้อเชิญเจริญพรเด้อ ขออนุโมทนาในบุญในกุศลครั้งนี้เนาะ เจ้าภาพเจ้าศรัทธาเพิ่นก็ขอให้มีสุขภาพพลานามัยแข็งแรง อย่าเจ็บอย่าไข้ ร่ำๆรวยๆนำกันทุกผู้ทุกคนเนาะ เอา สำหรับคลิปนี้ก็ขอจบไว้แต่เพียงเท่านี้เด้อพี่น้องเด้อ